คนเฮามีสิ่งใด มีความรู้สึกแบบใด ทั้งที่พอใจและบ่พอใจ มันก็สิแสดงสิ่งนั้นล่ะออกมาทางกาย ทางวาจา ทางกายคือสีหน้าสีตา บุ้ยใบ้ปาก ยักคิ้วหลิ่วตา แสดงท่าทางออกมา คนที่มีความพอใจ คนดี ก็สิแสดงแต่สิ่งที่ดีๆ ออกมา คำว่าดีนี่คือบ่เบียดเบียนทำลายไผ บ่อิจฉา บ่ริษยาไผ ก็สิแสดงออกมาด้วยความยิ้มแย้มแจ่มใส ลักษณะยักคิ้วหลิ่วตา ลักษณะยิ้ม บัดนี้ก็สิแสดงออกมาแบบนั้น นี่คือคนดี คนที่มีจิตใจดี ส่วนคนที่บ่ดี คนที่มีอคติ หรือคนที่แสดงความบ่พอใจออกมา ก็แสดงออกมาทางวาจา คำเว้า คำเว้าประกอบกับสีหน้าสีตา ยักคิ้วหลิ่วตา บุ้ยใบ้ แสดงเหมือนกัน แต่ออกอารมณ์มาไม่เหมือนกันนะ พวกยิ้มจั่งซี้ ยิ้มเบิกบาน หมายถึงคนดีแสดงสิ่งดีๆ ออกมา ปรารถนาหวังดีกับผู้อื่นก็จะยิ้มเบิกบาน แววตาก็สิเปี่ยมล้นไปด้วยความเมตตา หรือมีความหวังให้กับผู้อื่นจั่งซี้ ส่วนคนมีอคติ หรือคนบ่ดี คนขี้ตระหนี่ถี่เหนียว หรือคนอิจฉาริษยา ก็สิแสดงแววตามาทางแข็งกร้าว แข็งกร้าว ขึงขวาง ตาขึงตาขวาง ยิ้มก็บ่ยิ้มอีก ยักคิ้วหลิ่วตา แสดงท่าทางออกมาแบบนั้น นั่นแหละ ผู้ใดมีสิ่งใดก็สิแสดงสิ่งนั้นออกมา สิ่งนั้นมันรวมอยู่ในใจ คือความรู้สึกนั่นเอง ความรู้สึกที่พอใจกับความรู้สึกที่บ่พอใจในสิ่งที่ คำว่าดีนี่คือ ไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สินพร้อม แล้วก็เป็นคนที่ปรารถนาหวังดี มีเมตตากรุณามุทิตากับทุกๆ คน นี่คือคนดี และคนดีก็สิบ่ไปเที่ยวนินทาละล้านกับไผ บ่นำเรื่องความบ่ดีของผู้อื่นมาเว้า แม้เขาจะถาม รู้อยู่ แต่ก็บ่นำออกมาพูด แม้นความดีของเจ้าของก็ช่าง ก็สิบ่นำแสดง แม้นเขาจะถาม ก็ยกความดีผู้อื่นออกมา นี่คือลักษณะแห่งคนดี ลักษณะของคนเลว คนบ่ดี คนที่มีอคติ คนที่มีความบ่พอใจ ที่อยู่ภายในใจ ในความรู้สึกที่บ่ดี มักสิ แม่นไผบ่ถามก็ช่าง ก็สิเอาแต่เรื่องแนวบ่ดีของผู้นั้นผู้นี้ ของผู้อื่นๆ ออกมานินทาประจาน กล่าวตู่โฆษณา อยากให้ผู้อื่นเห็นด้วยกับความบ่พอใจของเจ้าของเอง ใช้หลักการเหตุผลต่างๆ น้อมเข้าไปเพื่อสิให้คนรังเกียจบุคคลที่ตัวเองบ่พอใจ นี่คือคนบ่ดี ลักษณะนี้ ลักษณะของคนสองแบบ คนที่บ่ดี หมู่พวกก็น้อย หมู่พวกน้อย บ่มีคนเชื่อถือ บ่มีคนจะเข้าใกล้ เพราะความรู้สึกมันรับกันได้อยู่ รู้สึก มันสิมีความรู้สึก แต่ถึงเขาจะไม่พูด เขาก็คอยออกห่าง เป็นคนขี้ตระหนี่ถี่เหนียว ของที่ได้มาก็บ่ค่อยแบ่งปัน บ่แบ่งปันเลยพุ้นล่ะ และก็อยากได้แต่ของผู้อื่นอีก แม้กระทั่งชื่อเสียงก็อยากให้ผู้อื่นยกย่องเด้ และนี่คือคนบ่ดี คนพวกนี้คับแคบ บริวารก็บ่มี บ่ว่าแต่น้อยเลยล่ะ ว่าบ่มี คือสิเป็นคนที่มีหมู่พวกเดียวกัน ก็คือเป็น มีจิตใจเลวร้ายเหมือนกัน จึงคบกันได้เด้ แต่ว่าคบกันบ่นาน คบกันบ่นาน คบกันแค่ว่าหวังผลประโยชน์อย่างใดอย่างหนึ่ง แล้วก็แยกกัน นี่คือคนบ่ดี พวกนี้ เรียกว่าหยังล่ะ อันนี้ก็มีเหตุนำมาที่พุทธเจ้าเพิ่นยก แสดงเกี่ยวกับสาราณียธรรม สาราณียธรรมนาง ซึ่งเป็นพี่สาวของพระเจ้าปเสน หยังละ ลืมชื่อแล้วละ กุมารีนี่ละ พี่สาวของพระเจ้าปเสน นางสุมนากุมารี สุมนากุมารีนะ ตอนนั้นเพิ่นอายุ 7 ขวบ เพิ่น พิ่นเป็นที่น่าอัศจรรย์ใจ เด็กน้อยเกิดพร้อมกัน ก็คือเพิ่นเห็นน้องชายเพิ่นคือพระเจ้าปเสน เกิดมาใหม่ๆ นี่แหละ พระเจ้ามหาโกศลเป็นพ่อ นางสุมนาราชกุมารีนี่นั่งเบิ่งน้อง ทีนี้ว่า พระเจ้ามหาโกศลก็ประกาศว่า ผู้ใดเกิดมื้อเดียวกันกับลูกชายของเฮาให้นำมา เรียกว่าให้นำมาอยู่ใกล้ๆ กัน เอามานอนเรียงกันไว้ เหมือนกันกับนางสุมนากุมารีเหมือนกัน นางสุมนากุมารีมื้อเพิ่นเกิด ฝนทิพย์อันเป็นฝนดอกไม้ ฝนดอกมะลิ ตกลงมาถึงเพียงแข้งเพิ่น นั่นแหละ ก็เป็นเกิดอัศจรรย์อันหนึ่ง เพิ่นก็ดีใจว่าลูกสาวเพิ่นเป็นคนที่มีบุญบารมีมาก มาเกิดนำ ก็เลยนำหาเอาอันคนที่เกิดมื้อเดียวกัน 500 คน เป็นผู้หญิง 500 คน เอามาเป็นบริวาร นั่นก็เนื่องโดยว่านางผู้นี้เล่าบำเพ็ญธรรมเกี่ยวกับสาราณียธรรม สุมนากุมารีนี่ คือได้สิ่งใดมาก็ซ่าง เพิ่นสิแบ่งปันออกจนเบิด แม้ตัวเองไม่ได้ก็ช่าง เรียกว่าแบ่งปัน บ่ยอม บ่หงเหืองไว้เฉพาะตนเอง เมื่อบุคคลถามความร้ายก็บ่กล่าวความร้าย สิเอาแต่ความดีเข้าไปขัดง้างเอาไว้ เพื่อให้คนน้อมจิตใจไปในทางที่ดี ที่บ่อิจฉา ที่บ่ลำเอียง นี่คือใจของเพิ่นเป็นแบบนั้น มื้อนั้น มื้อเพิ่นเกิดก็ฝนตกอย่างว่า แต่ว่าเพิ่นเกิดความอัศจรรย์ โดยว่าน้องชายของเพิ่นคือพระเจ้าปเสนเกิด พระเจ้าปเสนก็ไปนำอันผู้ชายที่เกิดมื้อเดียวกันมาเป็นบริวารของลูกเหมือนกัน ก็เลยได้มาผู้หนึ่งซะก่อน อันอื่นๆ บ่ทันนำมาถึง ก็เลยได้ลูกของนางทาสอยู่ในหั่นแหละ คนใช้หญิงทาสนั่นก็เกิดมื้อเดียวกันกับพระเจ้าปเสนเหมือนกัน ก็เลยเอามานอนไว้กระด้งใกล้ๆ กัน พระเจ้าปเสน ราชกุมารอันนี้ก็กล่าว ก็เว้ากัน เด็กน้อยเว้ากัน เป็นที่อัศจรรย์ ผู้เอื้อยนี่ยืนเบิ่งอยู่ ผู้เอื้อยนั่งเบิ่ง บ่แม่นยืนเบิ่ง เล่นนำน้อง เอาน้อง นั่น เห็นบ่ เฮาบอกเจ้าแล้ว บอกว่าให้บำเพ็ญสาราณียธรรม เป็นจั่งใดนั่น เพราะว่าเฮาบำเพ็ญสาราณียธรรม สิ่งใดสิได้มา เฮาแบ่งปันตลอดเลย เฮาบ่เคยอิจฉาริษยาอาฆาตมาดร้ายกับผู้ใด แม่นสิได้มาเพียงชิ้นเดียว เราก็แบ่งปันให้กับผู้อื่น ว่า บอกแล้วตัวว่าให้เฮ็ดนำ ให้เฮ็ดนำ เห็นบ่นี่เจ้า มาเกิดเป็นลูกคนใช้ มาเกิดเป็นลูกนางทาส เพราะว่าเจ้าบ่ได้บำเพ็ญสาราณียธรรม บ่ได้แบ่งปันสลากพัดหรือสิ่งของที่ได้มา ส่วนเจ้าของแล้วไปเกิดเป็นลูกนางทาส เห็นบ่ ส่วนเฮามาเกิดเป็นลูกพระราชามหากษัตริย์ บริวารของเฮาก็มีอีก บ่ทันได้มาถึง อีกจักหน่อยก็สิได้มาอีกถึง 500 และต่อไปบริวารก็มาอีกนับประมาณบ่ได้ ถือไว้เด้อบาดนี้ว่า แต่เด็กน้อยอีกผู้หนึ่งก็ได้แต่มองตาผิดๆ นั่นแหละ แต่ว่าความแตกต่าง พี่สาวสุมนาราชกุมารีก็บำเพ็ญสาราณียธรรม เป็นเหตุให้ฝนดอกไม้มะลิตกลงถึงเพียงแข้ง น้องชายพระเจ้าปเสนก็บำเพ็ญสาราณียธรรม ก็เป็นเหตุให้เว้าได้ นั่นแหละ ชาติที่เว้าได้อีกชาติหนึ่งที่ออกมาใหม่ๆ ก็ดี บอกให้หมู่นั่น เพิ่นสิทำอิหยังล่ะ อุมมคพัตตภัทร เรียกว่าสิ่งของที่ได้มา ไม่เคยแบ่งปันใคร หวงเอาไว้ เลยเกิดมาเป็นลูกคนใช้ ลูกนางทาส อุมมคพัตตภัทรนี่แหละ ก็ชื่อบาลีมัน นี่แหละคือความแตกต่าง เป็นที่น่าอัศจรรย์ ในมื้อที่อนาถปิณฑิกะเศรษฐีถวายวัดเชตวัน ซึ่งซื้อมาจากพระเจ้าเชษฐ เชษฐาราชกุมาร เป็นพี่ชายอีกทีหนึ่งของพระเจ้าปเสน ได้ขายให้ เพื่อเอาทองมา แต่ว่าถึงที่สุดแล้วก็ต้องสร้างเป็นวัดพุ้นละ แล้วนิมนต์พระพุทธเจ้า พระโมคคัลลาภาษารีบุตรมารับ ก็เลยไปขอจากเจ้ามหาโกศล ว่าให้สุมนากุมารีนี่มาเปิดงานต้อนรับพระศาสดาได้บ่ พระเจ้ามหาโกศลก็ยินดี ในเมื่อนั้นพระพุทธเจ้าเสด็จมา พวกเด็กน้อยพวกนี้ พวกอันสุมาณากุมารีตลอดทั้งบริวารทั้ง 500 ยืนต้อนรับ หรือว่าเดินนำหน้า เดินนำหน้า ในระหว่างทางน่ะ ฝนดอกมะลินั่นตกลงเคิ่งแข้งนั่นแหละ นั่นแหละ ตกดอกเคิ่งแข้ง เมื่อพระพุทธเจ้าทำท่าทางลักษณะว่ารับแล้ว อนุโมทนาสาธุแล้ว นางน้อยๆ เนี่ย 7 ขวบนี่ ก็เข้าไปถามพุทธเจ้า ให้รับรองผลของสาราณียธรรม ในระหว่างว่าบุคคลผู้บำเพ็ญสาราณียธรรม ถ้าเขาได้เกิดมาเป็นมนุษย์แล้วจะมีความแตกต่างกันอย่างไรเจ้าข้า พุทธเจ้าก็บอก เขาจะเป็นผู้มีบริวารมาก มีทรัพย์สมบัติมาก แล้วก็เป็นผู้ที่มีมิตรไมตรีตลอดทั้งมีคนเคารพรักมาก และสิเป็นผู้มีรถม้า หรือว่าของใช้มาก ถึงจำนวน 500 เล่ม รถม้า 500 แต่ในใช้ม้านั้นสิมีอยู่สาม นางสุชาดาก็มีอีกผู้หนึ่ง นางหยังอีก อีกอันหนึ่งคือ ตุณฑะหยังละ มีอยู่สามตอนนั้น บ่แม่นนางสุชาดา นางวิสาขา ก็มีบริวารมากถึง 500 มีสาราณียธรรมเหมือนกัน ประเภทบำเพ็ญมาแล้ว แล้วก็นางอันเจน หรือจุนทะ กุณฑรีหยังนี่ละ อีกผู้หนึ่ง แล้วก็มานางสุมาณาราชกุมารีอันนี้แหละ อีกผู้หนึ่ง ว่าถ้าเขาไปเกิดในโลกมนุษย์ จะเป็นผู้บริวารมาก มีเครื่องสวยมาก เป็นทั้งที่รักของมนุษย์และอมนุษย์ทั้งหลาย ถ้าเขาไปตายแล้วไปเกิดในเทวดา ค่าต่างๆ ของนี่สิเป็นเหมือนกันบ่ เมื่อเขาไปเป็นเทวดา ก็สิมีบริวารมาก มีคนติดตามมาก แล้วก็เป็นที่รัก และมีเครื่องใช้ของสอยมาก ลาภมากด้วยยศถาบรรดาศักดิ์ ตลอดทั้งบริวาร ชื่อเสียงกระจรกระจายไปไกล ก็ว่าไป ทีนี้ถ้าเขาเป็นภิกษุ ถ้าสมมุติว่าเขาเกิดมาในโลกมนุษย์แล้วได้บวชเป็นภิกษุ เป็นภิกษุก็มีความต่างเหมือนกัน ภิกษุในระหว่างผู้บำเพ็ญสาราณียธรรมนั้นก็สิมีบริวารมาก มีคนเคารพนับถือมาก เป็นที่รักของทั้งมนุษย์และอมนุษย์ทั้งหลาย ตลอดทั้งเครื่องใช้ต่างๆ เพียงแค่เอ่ยปากขอ ก็จะได้มากยิ่งกว่าใครอีก บ่ว่าจะเป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทั้งหลาย และมิตรบริวารมาก นี่คือความต่าง ส่วนของผู้อุมมัคคะมัตตภัทรนั่น มันสิกลับกันเอา อยู่คนเดียว อดอยาก ไม่มีบริวาร คนขี้ถี่ เข้าใจบ่ คนขี้ถี่ แม้นขอก็ไม่มีใครอยากให้ นั่นเป็นจั่งซั้น นี่คือความต่างในสาราณียธรรม ทีนี้เพิ่นก็ถามไปอีก ถ้าภิกษุทั้งสองบำเพ็ญธรรมแล้วเข้าสู่ความเป็นวิมุตติ จะมีความแตกต่างในความเป็นวิมุตติอย่างไรเจ้าข้า วิมุตติ เมื่อภิกษุผู้บำเพ็ญสาราณียธรรม หรือผู้อุมมัคคะมัตตภัทรนี่ ไม่ได้บำเพ็ญสาราณียธรรมเหมือนกัน แต่เมื่อเข้าสู่วิมุตติแล้ว วิมุตติย่อมไม่แตกต่างซึ่งวิมุตติ แตกต่างเฉพาะของภายนอก แต่ว่าของภายในเสมอกัน เข้าใจบ่ล่ะ ความหลุดพ้นบ่มีความต่างกัน เป็นหนึ่งเดียวกัน เสมอกันทั้งเบิด แตกต่างเฉพาะของที่ภายนอก หมายถึงบริวารมั่ง อาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งการได้รับความเคารพนับถือ และความปกป้องคุ้มครองจากทั้งมนุษย์และอมนุษย์ทั้งหลาย นี่คือความแตกต่าง ยศถาบรรดาศักดิ์ ชื่อเสียง ก็สิกระจรกระจายไป ส่วนคนพวกนั้นก็เป็นคนที่ไม่มียศถาบรรดาศักดิ์และชื่อเสียง แต่พระบ่มียศดอก เดี๋ยวเพิ่นนั่งกล่าวเทียบซื่อๆ จักว่าล่ะ ในความที่บ่แตกต่างกันเลยคือวิมุตติย่อมไม่แตกต่างจากวิมุตติ เป็นอันเดียวกัน เพิ่นว่า คือพวกเฮาเดี๋ยวนี้แหละ ถ้าผู้ใดจับลมหายใจได้เนียนแน่นิ่ง ลมหายใจนั้นบ่แตกต่างกัน เป็นหนึ่งเดียว สิบ่มีหยังเข้าไปปนในลมหายใจได้ นั่นแหละ ถ้าเวลามันวิมุตติก็วิมุตติแบบนั้นแหละ แต่ว่าเฮาฝึกหัดก็เป็นวิธีเดียวกัน แบบเดียวกัน จึงบ่แตกต่างกัน เฮ็ดไปเถอะ พอสุดท้ายเฮานั่น สัตว์ทั้งหลายที่เกิดมาแล้วนั่น ที่จะไม่เดินทางเข้าสู่ความตาย ไม่มีเลยเด้อ ต้องเป็นอย่างนี้ เป็นตถาตา จะไม่เป็นอย่างอื่น นั่นแหละ คำว่าปฏิจจสมุปบาท เมื่อเกิดขึ้นมาแล้วก็เดินเข้าสู่ความตาย เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความเกิด จึงมีความแก่ จึงมีความเจ็บ จึงมีความปวด จึงมีความตาย นี่แหละ เพราะสิ่งนี้มี ยังพาเกิดพาตาย เพราะมีจิต เพราะคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น นี่ ถ้าไม่มีจิตคิดอยากได้ อยากดี มีเป็น มันก็บ่มี เมื่อสิ่งนี้ไม่มี สิ่งนี้ก็ไม่มี ความเกิดก็บ่มี คือความคิดอยากได้ดีมีเป็นบ่มี ความเกิดแก่เจ็บตายก็บ่มีเหมือนกัน นั่น จั่งว่านี่แหละ จั่งว่ามันเสมอกัน โดยวิมุตติมันเสมอกัน โดยความคิดบ่อยากได้หยังจักอย่าง แม้นว่าบุคคลผู้หนึ่งต่าง ในฐานะลูกพระราชามาบวช หรือพระราชามาบวช เสนามาตย์มาบวช หรือกุฎุมพี ขอทาน ยาจก บริโภคทั้งหลายมาบวช แพทย์สูทรทั้งหลายมาบวช เมื่อเข้าสู่วิมุตติแล้วไม่แตกต่างกัน หมายถึงว่า ให้พวกเฮานั่น เอาวิธีเดียวนั้น เบิ่งลมโลด บ่ต้องไปอิหยังมากดอก บ่ต้องเยอะ อย่าเรื่องมาก อย่าไปคิดหาเหตุผลหยังกับมัน ขอให้ได้ลมเถอะ ประสบการณ์ในหั่น มันสิสอนเฮาเอง โตเฮาเองสิรู้เอาเองดอก นั่นแหละ ผู้เพิ่นแนะ เพิ่นก็แนะอยู่ เพิ่นก็ได้แต่แนะนั่นแหละ ถ้าแนะแล้วเฮ็ดบ่ได้ มันก็เป็นเรื่องของผู้เฮ็ดเด้ ก็บ่แม่นเรื่องของผู้แนะ แหละ เหมือนกับพระพุทธเจ้า เพิ่นก็บอกว่าแม้เราตถาคต ก็จะเป็นแต่เพียงผู้บอกทางเท่านั้นเด้ ส่วนการเดินทาง หรือการปฏิบัติกระทำพวกเธอทั้งหลายต้องกระทำเอง เพิ่นได้แต่บอก แหละ แต่ถ้าผู้ใดถึงวิมุตติ ความบริสุทธิ์หลุดพ้นออกไปแล้ว ก็เป็นเสมอกัน ส่วนบริวารหรือตลอดทั้งชื่อเสียงหรือลาภสักการะนี่ต่างกัน เพราะการกระทำมานั่นแหละ เพิ่นจึงว่า เอาทานขึ้นก่อนน่ะ เพิ่นจึงเอาทานขึ้นก่อน อาวุธ 10 อย่างของพระพุทธเจ้า สิประทานให้พวกเฮาแล้ว พวกเฮาสิเฮ็ดเอาหรือบ่เฮ็ดเอา คำว่าประทานคือบอกทาง บอกทางแล้ว แล้วแต่ไผสิเฮ็ดบ่เฮ็ดเป็นเรื่องของผู้นั้น อย่าลืมว่าถ้ามีความเกิดนั่น นี่คือเหตุและปัจจัย อวิชชาเป็นปัจจัยให้บังเกิดสังขาร ถ้ามีความเกิดคือความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น เพราะสิ่งนี้มี มีหยัง มีความอยากได้ สิ่งนี้จึงมี คือเกิด เมื่อมีความเกิดแล้วไม่เปลี่ยนแปลงเป็นอย่างอื่น เดินทางเข้าสู่ความเจ็บปวดป่วยตายเท่านั้น นี่แหละ ตถาตาก็เลย เอา พอ